พี่น้อง อุ้ย มาตะลิโตนน้องโกกีแท้พี่น้อง เงินเสียทั้งของเสีย เสียต้องหลายอันหลายอย่าง รวมเบ็ดเสร็จเกือบครึ่งล้าน พะนะว่า น้องโกกี น้องสาวผู้ใหญ่บ้านฟินแลนด์นั่นแหม น้องโกกี นิษฐาวารุณนั่นแหมพี่น้อง ลาวเฮ็ดธุรกิจ อันไลฟ์สดขายนั่นขายนี่ตั๊ว ขายแป้งมื้อนั้นลาวว่านั่นน่ะพี่น้องเอ๋ย โอ้ย กว่าสิได้เงินแต่ละบาท กว่าสิขายแป้งได้แต่ละดาบ ปะนะว่าน่ะ ผู้อื่นเขาขายดิบขายดีหนูนั่น กว่าสิขายได้เงิน ปะนะว่านั่นน่ะ ลางเทื่อ 7 ชั่วโมงพุ้นน่ะ คนเบิ่งก็บ่หลาย ลางเทื่อคนเบิ่งแค่ 100 คนก็บ่เคยท้อ มีแต่สู้ๆ อย่างเดียว กว่าสิได้เงินมาน่ะ คือมาเอาของกันไปจั่งซี้ พะนะว่านั่นน่ะ เสียตั้งแต่ตะเว็นบ่ทันตกดิน ลาวก็สงสัยอยู่ว่าผู้นั้นผู้นี้เอาไป ลาวบ่ได้แจ้งความอะไร ทำไมลาวโทรไปเลย ได้เอาไปบ่ แหย่ถามแหย่จนว่าเขายอมรับพี่น้องเอ๋ย ลาวก็เลยถามว่าสิเอามาคืนตอนใด สิเอามาคืนตอนใด ว่าสิมาคืน 3 ทุ่ม พะนะว่า ลาวก็เลยใจเย็นอยู่ ลาวก็เลยบ่ไปแจ้งความเทื่อ แล้วลาวก็บ่ได้โพสต์ว่า บ่ได้ระบุโตอะไรเลย มีแต่บอกว่ามีคนเอาไป แล้วเขาก็ยอมรับแล้ว เขาสิเอามาคืนตอน 3 ทุ่ม ข้อยบ่ทันติดตามเทื่อว่าจะเข้ามาคืนแท้บ่ ผู้ใหญ่บ้านฟินแลนด์ก็มาถ่ายคลิปโกกีปล่อยโฮกลางไลฟ์ โจรขึ้นบ้านลั่น กว่าจะหาเงินมาได้แต่ละบาท พะนะว่านั่นน่ะ ซ่างมาเอาของลาวเนาะ ซ่างเป็นแท้ ซั่วซ้ำนำมาก่อนพี่น้อง เงินกว่าสิหาได้แต่ละบาทแต่ละเบี้ยเนาะ บัดนี้เพจนี่ก็ว่าเกือบครึ่งล้าน ขอแค่ของคืน ไม่อยากให้ถึงศาล ว่าซั่น อีกข้อ หัวข้อหนึ่งเขาเจ้าว่านั่นน่ะ เสียเกือบครึ่งล้าน เอามาคืน สิบ่ได้ฮอดโรงฮอดศาล คืนนี้ 3 ทุ่มรู้เรื่องจะคืนไหม มูลค่าเกือบครึ่งล้าน ว่าซั่น อีกเพจหนึ่งว่านั่นพี่น้องเอ๋ย โอ้ย ซ่างมา มักลักมักโศกกันแท้ล่ะพี่น้องเอ๋ย เสียชื่อเสียเสียง เสียตัดทางทำมาหากินเด้อ เขามาเฮ็ดจั่งซี้ เขาเจ้าประกาศออก เขาเจ้าฟ้องไปนี่ โอ้ย ผู้ใดสิยอมรับบัดนี้เนี่ย ผู้ใดสิให้ไปร่วมงานนำ บ่มีผู้ใดอยากเฮ็ดเวียกเฮ็ดงานนำแล้ว เขาเป็นคนขี้โศกมือไวจั่งซี้เนาะเฮ้ย บ่ปลอดภัยแล้วไปอยู่นำนั่นน่ะ ก็สิไปคดไปโกงเขา ไปลอยเอานั่นเอานี่เขา อย่าไปหาเฮ็ดนิสัยแบบนี้พี่น้องเอ๋ย มันตัดทางทำมาหากินของเฮา แล้วก็บ่คูณดอก บ่เจริญดอก เอาของเขาไปเบิดเดียวก็ใช้เบิด มันเป็นของฮ้อน มันเป็นเงินฮ้อน มันบ่แม่นของบริสุทธิ์ บ่แม่นเงินบริสุทธิ์ อย่าไปหาเฮ็ดพี่น้องเอ๋ย ผิดศีลข้อ 2 เนี่ย พวกมีความโลภเนี่ย ตายไปแล้วสิตายไปเป็นผีเปรต เป็นมนุษย์เปรตโต เพิ่นว่านั่นน่ะ อย่าไปหาเฮ็ดหาทำพี่น้องเอ๋ย นี่ละ เอาข่าวน้องโกกิมาฝากมาต้อน เดี๋ยวข้อยสิไปติดตามก่อนว่าเขาเจ้าเอามาคืนนะบ่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ